కిరాతకంగా పెట్రోల్ పోసి తగలబెట్టినారు, ఎంతో అవమానపరిచినారు. అది ఎంతో బాధాకరం. అరే అగ్రవర్ణాలు డాక్టర్ బిఆర్ అంబేద్కర్కు వ్యతిరేకంగా ఉన్న వారికి ఒకటే హెచ్చరికను జారీ చేస్తున్నాం. ఇలాంటి సంఘటనలు ప్రభుత్వాలు పట్టించుకోవాలా, ఎక్కడ పునరావృతం కాకూడదు. ప్రతి గ్రామంలో కూడా మరి విగ్రహాలకు రక్షణ కల్పించాలా. వారిని మరి అంబేద్కర్ని నమ్ముకున్న వారిని కూడా మరి ఎదిరిస్తున్నారు. ఇది ప్రభుత్వాలు ఇంకా మనం స్వాతంత్రం వచ్చి ఇన్ని సంవత్సరాలు 75 సంవత్సరాలైనా ఇంకా మార్పు రావట్లేదు. ప్రభుత్వాలు మాత్రం స్పందించాలా. రాజకీయ నాయకులు పార్లమెంట్లో విగ్రహాలు పెట్టాలా, మరి కలెక్టరేట్లో విగ్రహాలు పెట్టాలని మాట్లాడతారు కాదు. ప్రతి గ్రామంలో ఏర్పాటు చేయాలా. ఆ ఏ గ్రామంలో అయితే అంబేద్కర్ విగ్రహం లేదో దానికి నిధులను కూడా నిలిపివేసి ప్రభుత్వం తగిన చర్యలు తీసుకోవాలని మరి మెంట్రాస్పల్లి అంబేద్కర్ సంఘం ద్వారా నేను విజ్ఞప్తి చేస్తున్నాను.